네, 반갑습니다. 유튜브 신쌤입니다. 오늘은 내 영상을 좀 더 업그레이드 해줄 효과음 넣는 방법에 대해서 알려드리도록 하겠습니다. 효과음 넣는 방법에 대해서 궁금해 하시는 댓글이 많아서 이번 영상 제작하게 되었습니다. 네, 반갑습니다. 유튜브 신쌤입니다. 방금 보신 영상에 효과음이 들어가 있지 않는다면 어떨까요? 물론 효과음을 안 넣어도 큰 문제가 되진 않습니다. 하지만 효과음을 넣고 안 넣고의 작은 차이가 영상의 퀄리티의 차이를 주기 때문에 효과음을 넣어주시면 좀 더 영상에 임팩트를 주기가 좋겠죠. 우리가 주로 보는 예능을 보시면 효과음이 상황에 맞게 적절하게 나오는 것을 볼 수 있는데요. 그러면 어떤 상황에 효과음을 사용하면 좋을까요? 네, 주로 중요한 멘트라든지 자막이 들어갈 때 아니면 사진이 들어갈 때 이럴 때 효과음을 넣어주시면 좋을 것 같아요. 영상은 시각과 청각이 골고루 조화가 되어야 정말 멋진 영상이 나오기 때문에 자막이나 영상 자체의 시각적인 요소도 중요하지만 음향적 요소를 고려해서 적절하게 넣어주시면 참 좋을 것 같습니다. 네, 그러면 많은 분들이 궁금해하시는 효과음을 어디서 다운받을 수 있는지 알아보도록 하겠습니다. 효과음 다운받는 방법은 여러가지 방법이 있어요. 저 같은 경우는 하나의 사이트에서 효과음을 받은 게 아니라 여러가지 사이트에서 다운을 받은 그런 효과음들을 제가 모아놓고 사용을 하고 있는데요. 어디서 다운받으면 좋을지 제가 몇 가지 알려드리도록 하겠습니다. 네, 첫 번째는 유튜브에서 다운을 받으시면 되는데요. 크리에이터 스튜디오 왼쪽에 만들기를 들어가시면 우리 예전에도 제가 설명해 드린 적이 있는데 무료 음악 그리고 음향 효과를 다운을 받으실 수 있다 라고 말씀을 드렸어요. 여기서 다운받는 것들은 유튜브에서 무료로 사용할 수 있는 음악 그리고 음향 효과이기 때문에 마음껏 다운을 받으셔도 좋습니다. 자, 왼쪽에 여기 음악 효과 탭에 들어가 보겠습니다. 네, 여기에 여러가지 음향 효과음이 있는데요. 네, 이렇게 들어보시고 다운을 받으시면 될 것 같아요. 내가 원하는 음향 효과를 찾기 위해서는 여기 오른쪽에 보시면 음향 효과 검색이 있습니다. 여기서 이제 검색은 영어로 해주셔야 되는데 제가 벨을 검색을 해볼게요. 네, 벨 종류가 여러가지 나오는데요. 네, 이런 벨이 있으면 제가 다운로드 누르셔서 다운을 받으실 수가 있습니다. 이렇게 다운을 받으시는 방법이 있고요. 유튜브에서 이렇게 유튜브 효과음 다운로드 검색하시면 네, 유튜버들이 효과음을 다운받을 수 있도록 이렇게 만들어 놓은 것들이 있습니다. 네, 이렇게 들어가시면 효과음 블로그가 있어요. 네, 이런 데서 한번 보시고 한번 들어보시고 다운 받으셔도 될 것 같아요. 저도 이제 여기서 다운을 받았는데 바이러스 같은 거 없이 사용을 하실 수 있더라고요. 효과음에 대해서 이 저작권 문제를 고민을 하시는 분들도 있을 텐데요. 이 효과음은 길어봤자 2초, 3초 이 정도밖에 안 되기 때문에 저작권 문제는 배경음악처럼 크게 걱정하실 필요는 없을 것 같아요. 여기서 다운받아서 사용을 하시면 정말 필요한 효과음들을 사용하실 수 있을 거예요. 네, 다음으로 내가 원하는 효과음을 다운받기 위해서는 사운드 이펙트 효과를 유튜브에서 다운을 받으실 수가 있는데요. 예를 들어 내가 박수 치는 효과음을 다운받고 싶다 하시면 여기서 영어로 쳐주셔야 됩니다. 클랩 사운드 이펙트를 검색을 해볼게요. 네, 자, 이거 몇 가지 있는데 여기 7초짜리가 한번 들어볼까요? 네, 이 효과음을 다운을 받기 위해서는요. 네, 유튜브 mp3org.me 라는 사이트에 들어가 보겠습니다. 네, 여기서 이제 다운을 받으실 수 있는데요. 여기 주소록을 여기 컨트롤 C 누르시고 여기에 컨트롤 V를 누르시면 컨버트 비디오 이걸 클릭을 합니다. 네, 여기서 몇 가지가 있던데 제가 해보니까 다운로드 HQMP3 이걸 클릭을 하시면 여기 이제 다운이 받아지더라고요. 네, 이렇게 다운을 받으시면 네, 이 효과음을 다운을 받으신 거를 활용을 하실 수가 있습니다. 네, 이렇게 내가 원하는 효과음을 다운받기 위해서는 사운드 이펙트를 치시고 그 앞에 내가 필요한 효과음을 영어로 쳐주시면 되겠습니다. 네, 그 밖에 이제 많은 분들이 또 사용하시는 부금 저장소 이런 데에서는 효과음도 있지만 BGM
위주로 이렇게 다운을 무료로 받으실 수 있으니까요. 이 사이트도 한번 활용해 보시면 좋을 것 같아요. 자, 그러면 지금까지 제가 다운받은 여러 효과음들, 이 효과음들을 어떻게 사용하시면 좋을지 제가 알려드리도록 하겠습니다. 제가 파워 디렉터를 키시고 이 효과음 같은 경우는 영상의 가장 마지막 자막 놓고 배경음악 놓고 편집까지 다 하고 가장 마지막에 효과음을 넣으시면 될 것 같아요. 자, 예를 들어 이제 제 첫 장면, 자, 유튜브 신쌤입니다 나올 때, 네, 이렇게 제가 다운받아 놓은 효과음들이 있습니다. 이 효과음들을 이렇게 몇 가지를 여기에 파워 디렉터에 이렇게 삽입을 하시면 될 것 같아요. 자, 효과음들이 여러 가지 이렇게 바로 들어볼 수도 있습니다. 자, 여기서 지금 사진이랑 효과음이랑 섞여 있는데 효과음만 보시려면 지금 여기 이미지 부분 그리고 비디오 부분을 삭제해 주시면 지금 효과음만 보실 수가 있어요. 자, 그래서 예를 들어 유튜브 신쌤입니다 라고 첫 장면에 저는 항상 나오는데 여기에 이제 뾰로롱 효과를 넣어 보겠습니다. 자, 그러면 시작할 때 네, 이렇게 효과음을 넣을 수 있다는 거죠. 네, 이렇게 효과음을 적절하게만 넣어도 영상의 맛이 좀 더 살아나는 것 같습니다. 그렇기 때문에 여러분들도 영상을 만들 때 효과음을 많이 다운받으셔 가지고 적절하게 효과음을 배치를 하는 것들을 계속 하시다 보면 이 장면에 이런 효과음을 넣어야겠다, 이런 것들에 감이 생길 거예요. 네, 처음에 다운받으실 때는 너무 많이 효과음을 다운받기보다는 내가 필요한 것만 다운받으시기를 추천해 드립니다. 그래서 이제 다운받은 몇 가지의 효과음들을 이제 필요할 때 적절하게 몇 가지만 사용을 해주셔도 참 좋은 영상이 될 것 같아요. 네, 이렇게 효과음에 대해서 배워봤는데요. 더 궁금하신 사항은 쪽지나 댓글로 문의 주시기 바랍니다. 제 영상이 마음에 드셨다면 좋아요 그리고 구독 버튼 눌러주시는 거 잊지 말아주세요. 감사합니다.